한편 블랙컬러의 브라톡과 매치한 섹시 시스루 룩의 메시 드레스에는 3D로 꽃잎을 장식하고 그래픽한 플라워 모티프의 레이스를 곁들인 패치워크 테일러드 재킷을 매치해 독특하고 섬세한 디테일을 활용해 디자이너의 세련된 감각을 뽐내기도 했다 이어서 레이스 소재로 제안한 셔츠와 정갈한 테일러드 크롭트 팬츠의 올블랙 앙상블이 섹시하고 모던한 감성의 남성미를 어필했다 사랑스러운 플라워 모티프의 레이스와 꽃잎 디테일 메타릭 실버 컬러의 도트와 스포티 터치의 핑크 앤 블랙 스트라이프 밴드로 치장한 걸리시 감성의 드롭 웨이스트 드레스가 눈길을 끌었다 다양한 톤의 데님을 패치워크에 기획한 젊은 감각의 점퍼에 섹시한 그물 니트의 톱과 편안한 실루엣의 팬츠를 곁들여 여유로움이 느껴지는 맨즈베어를 제안했다 허리선의 풍부한 주름과 함께 여유로운 실루엣으로 제안한 와이드 레그의 핀 스트라이프 팬츠에는 화려한 색감의 플라워와 블랙 앤 화이트 스트라이프로 강렬한 무드를 연출한 일명 윈도우 프린트로 장식한 버튼업 셔츠를 매치하며 감각적인 룩을 완성했다 날개처럼 연출된 사랑스러운 러플 슬리브의 하이 웨이스트 드레스에는 위트 넘치는 그래픽 프린트와 더불어 도트 패턴의 블루 컬러 시어 패브릭을 인서트해 단조로울 수 있는 실루엣을 한층 감각적이고 생기 넘치는 룩으로 그려냈다 도트 패턴의 러플로 장식한 오버사이즈의 슬리브와 유니크한 도어 프린트를 가미해 노멀한 스포티 스웨트 셔츠를 감각적으로 변신시키고 세련되게 표현했다 싱그러운 그린 컬러의 럭셔리한 기피로 레이스를 곁들인 도트 패턴의 레이스돌 드레스에는 아일리 디테일의 톤온톤 데님 패치워크 재킷을 매치시켰다 기피르는 프랑스어로 실레이스란 뜻으로 피륙 바탕이 되는 그물코가 없고 무늬를 직접 쥐어서 맞춘 레이스로써 무늬의 하나하나가 크고 화려한 것이 특징이다 또한 베이비돌 드레스는 하이 웨이스트의 헐렁한 실루엣으로 유화복의 이미지를 가진 디자인의 드레스다 정교한 테일러링이 멋스러운 테일러드 재킷을 변형해 집업 프런트에 슬리브리스 드레스로 제안했다 프린지를 장식해 연출한 찰랑거리는 율동미가 일품이었다 역시 프린지 디테일의 변주로 제안된 이번 룩은 프린지 이외에도 마감처리를 하지 않은 듯한 로에츠와 스티치 등을 가미하며 와일드한 감성을 나타냈다 시스루의 메시톱과 더불어 허리선의 주름으로 여유롭게 제안한 멋스러운 와이드 팬츠로 모던하고 자유로운 감성을 어필했다 오렌지 포스트 오피스로 명명한 재미있는 패턴으로 구성한 셔츠에는 동일 패턴의 톱을 이중으로 레이어드해 젊고 스포티한 감성을 부각시켰고 시즌 감각의 화이트 컬러를 이용한 니랭스의 퀴롯을 매치했다 메탈릭 실버 도트 패턴으로 포인트를 준 풍성한 슬리브의 셔츠에는 그래픽 패턴으로 시각 효과를 극대화한 미니 드레스를 매치시켜 신선한 감각의 걸리시 룩을 표현했다 화려한 컬러와 손 모티프의 트롱 프레오 패턴 등으로 강력한 시각 효과를 준 오프 숄더의 미니 드레스를 등장시키며 디자이너 특유의 독특하고 유니크한 감성을 고스란히 드러냈다 섹시함을 곁들인 발랄한 감성의 여성미가 인상적이었다 과감한 컷어웨이 디테일로 섹시함을 부각시킨 오렌지 포스트 오피스 프린트의 스윔스트와 매칭 커버업을 제안했다 메탈릭 아일리 디테일과 함께 옆선을 가미한 프린지 디테일로 와일드한 감성과 경쾌함을 더했다 메탈릭 아일리 디테일과 함께